ถ้าคนลุกจับนะ บางท่านก็ โอ้ จะลุกมาเนี่ยหยัง หลับตะกะ เวลานั้น ก็แล้วแต่เปิ้น เนาะ เฮาตี้เฮามาเปิดฟังกั๋นก็เพราะว่า เถิงเวลาเฮาก็ตึงลุกเวลาเนี้ย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเค้าหรอก ลุกเจ๊าได้หลาย ลุกขวายได้น้อยอะ แต่หมู่ตี้เปิ้นทำงานเลิกเดิ็กก็ดี เปิ้นเข้ากะ เปิ้นเข้าเวรเลิกเดิ็กก็ดี อันนั้นก็พักผ่อนต๋ามใจ๋ใผ ต๋ามใจ๋ใผมันแต่ละคนแต่ละท่าน เพราะว่ามีหน้าตี้บ่เหมือนกั๋น อาตมาก็มาทำหน้าตี้ของอาตมา โยมก็ทำหน้าตี้ของโยมไปนะ โอกาสตี้เฮาจะมาบำเพ็ญเพียร มุ่งต่อความบริสุทธิ์บริบูรณ์หื้อเกิดขึ้น บางทีก็เป๋นสิ่งตี้ยาก อย่างเมื่อเจ๊าเฮาต้องต่อสู้กับอุปสรรค พออุณหภูมินี่ 17 องศา ก็หนาวมาลอ หนาวเน่อ ญาติโยม 3-4 วันมาเนี่ย เมื่อเจ๊าหนาว ก็ฮักษาสุขภาพ อาตมาบ่าเดี่ยวนี้ใส่เครื่องแบบครบหมด เครื่องอุ่น ถุงเท้า หมวก ผ้าตุ้ม โอ้ ใส่ครบหมดเลย อุ่นตึงตังนอก อุ่นตึงตังใน ใส่น้ำอุ่นเข้าไปเหียเกิ่งแก้ว อุ่นตังใน อุ่นตังนอกก็ตุ้มผ้าเหีย ใส่หมวกเหีย เนี่ย เนาะ อย่างเมื่อเจ๊านี่เฮาต้องต่อสู้กับอากาศหนาวเย็น ต่อสู้กับความขี้คร้าน เอ๊ะ วันนี้เฮาจะขาบเหียกำ เฮาบ่ลุกสักกำก็ แล้วคนฟังเนาะ คนเฒ่าคนแก่ตี้เปิ้นรอฟังแม่อุ๊ยป้ออุ๊ย ใจ๋จดใจ๋จ่อรอเก้ออยู่หั้น ก็เหมือนนกน้อยรอแม่ไปเซาะอาหาร อยู่ในฮังเจียวเจ๊า อ้าปากถ้าหั้นเนาะ เถิงเวลาเฮาได้ฮับธรรมะก็ฟังไป จะหลับไปตวยก็บ่เป๋นหยังนะ ฟังไปม่วนไปหลับ ก็เพราะว่าช่วงแรกนะเฮามันนอนบ่หลับต้าน หลายคนตึงมาบอก สะเตื้อ โอ้ นอนอย่างใดตึงบ่หลับต้าน แต่แปลกเหมือนกั๋น เวลาเปิดวิทยุฟังต้านเขาเมื่อเจ๊าเนี่ย ก็ม้อยหลับไปก็ดีแล้วลอ โอ้ หลับขำธรรมะเนี่ย มันหลับต๋อนนั้นนี่จิตเฮามันดีลอ นะ แต่ถ้าหลับก่อนหน้านั้นช่วงหัวค่ำเนี่ยเฮามันเป๋นกำกึ๊ดลอ บางทีเอาเรื่องตังนั้นตังนี้มากึ๊ดแล้วก็หลับไปตังนั้นตังนี้ บางทีข่มต๋าหลับมันบ่หลับ ต๋าหลับแต่ใจ๋มันบ่หลับเนี่ย บ่าเดี่ยวนี้เมื่อเจ๊านี่เฮาตื่นขึ้นมา เฮาฟังรายก๋าน ฟังตุ๊เจ้าอู้ ฟังไป ฟังไป ม้อยไป ใค่หลับไป เออ ดีเน่อ ใจ๋นิ่งนะ บางทีเอาไปฝัน เออ ฝันหันตุ๊เจ้ามานั่งบ้านนี่ เออ อ๋อ ฟังรายก๋าน โอ้ เหมือนได้อู้กับตุ๊เจ้า ดีลอ อาตมาว่านะ ใจ๋นิ่ง เมื่อใจ๋เฮานิ่ง เฮาทำใจ๋เฮานิ่ง จดจ่อ ใจ๋เฮามุ่งตรงอย่างเดียว มุ่งตรงมาตี้ก๋านฟังว่า เออ วันนี้พระคุณเจ้า พระครูนั่น พระอาจ๋ารย์นี่ ตุ๊ลุงนั่น ตุ๊ปี้นี่ จะเอาหยังมาอู้ เฮาฟังไป เป๋นวันเป๋นวันเปลี่ยนกั๋นไป เมื่อเจ๊านี้เรื่องหยัง เปิ้นจะเอาหยังมาอู้ ฟังไปตวยก็ลุ้นไปตวย แต่เดี๋ยวมีคนโทรมาแหม เฮาก็ลุ้นไปตวยแถมเนี่ย เออ ดีเน่อ เออ เฮาเอาเวลานี้เป๋นช่วงเวลาตี้มีคุณค่าเน่อ ญาติโยม กึ๊ดว่าเป๋นช่วงเวลาตี้มีคุณค่า ก่อหื้อเกิดเป๋นบุญเป๋นกุศล ก๋านตี้เฮาตังหลายแบ่งเวลามาฟังธรรมเนี่ย อย่างเมื่อเจ๊านี่เฮาบ่เยียะอย่างอื่นดอก เฮาบ่ทำก๋านอย่างอื่น แม้แลงยังแบ่งใจ๋ไปส่วนนึ่ง บางคนยังฟังไปตวย เล่นโทรศัพท์ไปตวยก็มี แต่เมื่อเจ๊านี่ อาตมาจะขอเน่อ ขอญาติโยมว่าวางโทรศัพท์เหีย เฮาลองบ่จิบ่จี้ เฮาลองบ่เอามาผ่อมาหยัง ชาร์จแบตไว้ก็ดี เฮาบ่ต้องไปก๋ำมาหยัง เฮาฟังอย่างเดียวผ่อได้ก่อ เฮาลองบ่มีโทรศัพท์ผ่อ บ่ใจ้ว่า โอ้ หน้ายังบ่ตันได้ซ่วยเตื้อ เปียโทรศัพท์มาแล้ว ก๋ายเป๋นส่วนนึ่งของชีวิต ถ้าบ่มีก็หงุดหงิดอย่างอี้ก็ ถามว่าเฮามีแล้วเฮามีความสุขหรือว่าเฮามีความตุ๊กข์ เวลาโทรศัพท์เล่นอินเทอร์เน็ตบ่ได้ เวลาเฮาส่งไลน์ส่งหยัง แต่ก่อนเฮาก็บ่ใจ้มี เฮาก็จะอี้ แล้วช่วง 2-3 ชั่วโมง ตั้งแต่ตี 3 ไปเนี่ย เฮาลองบ่จิบ่จี้ เฮาลองบ่เกี่ยวข้องหยังกับเขา เฮาลองจ่อ ตี้วิทยุเฮาฟังอย่างเดียวผ่อลอ เฮาลองกึ๊ดผ่อลอ อันเนี้ย เฮาเอาเวลาเนี้ย ตรงมาเลย ดิ่งตรงมาเลย ก็ใจ๊เวลาอย่างมีประโยชน์ มีคุณค่า นะ เมื่อเวลานี้มีประโยชน์ มีคุณค่า ก็เป๋นบุญของเฮา ก็จะเพิ่มเติมขึ้นไป ศรัทธาญาติโยมตังหลาย ด้วยหัวใจ๋ตี้เต๋มเปี่ยมด้วยความเลื่อมใสศรัทธา ในพระแก้วเจ้าตึงสามประก๋าน พระพุทธ พระธรรม พระสงฆ์ ถ้าเฮามีจิตใจ๋ตี้เต๋มเปี่ยมอย่างอี้ เปิ้นก็จะเป๋นตี้มาของมหาอานิสงส์อันยิ่งใหญ่ บัณฑิตนักปราชญ์ตังหลาย เปิ้นก็จะหันคุณค่าของก๋านยังใจ๋หื้อเลื่อมใส เปิ้นบ่ป่อยโอกาสตี้ดีงามนี้หื้อผ่านไป ก็เยียะหื้อนักปราชญ์บัณฑิตผู้ตี้สร้างบารมีในก๋านก่อน เปิ้นได้ฮับอานิสงส์ตี้บ่มีตี้สุด บ่มีตี้ประมาณ เหมือนดังพระอรหันต์รูปนึ่ง พระอรหันต์รูปนี้มีจื้อว่าพระนิปันนัญชลิกะเถระ ในต๋ามเถระประธานก็คือในเรื่องราวของพระเถระต๋นนี้ เปิ้นก็มีปรากฏเป๋นภาษิต ปรากฏอยู่ในนิปันนัญชลิกะเถระประธาน ก็คือเรื่องราวของพระเถระรูปเนี้ย มีภาษิตปรากฏว่า เฮาเป๋นไข้หนัก นั่งอยู่ตี้ปื๊นไม้ใหญ่ ป่ารกชัฏ เป๋นผู้ควรได้รับความกรุณาอย่างยิ่ง พระศาสดานามว่าติสสะ ทรงอนุเคราะห์เสด็จมาหาเฮา เฮาหั้นนอนอยู่ ได้ประนมอัญชลีเหนือเศียร คือเหนือหัว ยกมือใส่เก๊าใส่หัว ตั๋วเฮามีจิตใจ๋เลื่อมใส มีใจ๋โสมนัส ถวายบังคมพระพุทธเจ้าติสสะ สูงสุดกว่าสิ่งใด แล้วได้ทำกาละในตี้นั้น ในกัปตี้ 92 ก๋านตี้ตั๋วเฮาได้ถวายบังคมพระพุทธเจ้า ด้วยกรรมอันดี เฮาบ่ฮู้จักทุกขติเลย อันนี้เป๋นผลแห่งก๋านถวายบังคมอัญชลีไหว้เหนือเก๊าเหนือหัว ยกมือใส่เก๊าใส่หัว อันนี้ปรากฏในเถระประธาน เถระประธานของพระนิปันนัญชลิกะเถระ อันนี้ก็คือในอดีตจาติของพระเถระเปิ้น ก็ได้บำเพ็ญกุศลในพระพุทธเจ้าองค์ก่อนๆ มาหลายองค์ แต่ว่าเป๋นก๋านสั่งสมบุญต๋ามวาระโอกาสตี้จะอำนวย ยังบ่เป๋นตี้ประทับใจ๋ของเปิ้นเต้าใดเตื้อ เปิ้นก็ละสังขาร ทำกาละจากโลกมนุษย์ไป ก็เวียนว่ายต๋ายเกิดในวัฏสงสาร เหมือนอย่างหมู่เฮาตังหลายเนี่ย เฮาก็ต้องเวียนว่ายต๋ายเกิดเหมือนกั๋นนะ ต๋ายไปแล้วก็ต้องไปเวียนว่ายต๋ายเกิดในวัฏสงสาร เนาะ แล้วแต่บุญแต่บาปของใผของมัน นะ แล้วแต่บุญแต่บาปจะส่งผลหื้อไปเกิดเป๋นอะหยัง จ๋นกระทั่งมาเถิงยุคสมัยพระพุทธเจ้าติสสะ ป้อแม่ศรัทธาต้องเข้าใจ๋ว่า พระพุทธเจ้าเนี่ยมีหลายพระองค์ พระพุทธเจ้าปทุมุตตระพ่อง พระพุทธเจ้าวิปัสสีพ่อง พระพุทธเจ้ากัสสปะพ่อง อันนี้พระพุทธเจ้าติสสะ ตั๋วพระเถระนี่เปิ้นก็ได้มีโอกาสเกิดมาสร้างบารมีในยุคนี้ เหมือนเฮาตังหลายเกิดมาในยุคเนี่ย ยุคของพระพุทธเจ้าสมณโคดม ถึงแม้เฮาบ่ได้หันเปิ้น แต่เฮาก็ได้ฮับน้ำธรรมกำสอน อย่างเฮาตังหลายได้ยินได้ฟังกั๋นกู้เจ๊ากู้ค่ำเนี่ย เฮามาเกิดในยุคนี้ ก็ถือว่าเป๋นบุญของเฮาเนาะ ศรัทธาญาติโยม เฮาได้สั่งสมบุญ ได้ตาน ได้ทำบุญ ได้ประพฤติปฏิบัติอะหยังหลายสิ่งหลายอย่าง พระเถระนี่ก็เหมือนเดียวกั๋น เปิ้นก็มีโอกาสได้เกิดมาสร้างบารมีในยุคของพระพุทธเจ้าติสสะ เปิ้นได้ฟังธรรมตี้พระพุทธเจ้าแสดงเถิงโต้ษของก๋านเวียนว่ายต๋ายเกิด จีวิตในสังสารวัฏว่าเป๋นตุ๊กข์ ควรจะดำรงต๋นอยู่ด้วยความประมาท แล้วก็จะได้รอดป๊นจากอบายภูมิ เมื่อต้านฟังมาเถิงต๋อนนี้ พระเถระนี่เปิ้นก็มีความกึ๊ดเกิดขึ้นในใจ๋ว่า โอ้ ต้นเหตุแห่งตุ๊กข์ตังหลายเนี่ย ล้วนแต่มีสาเหตุมาจากความอยากกาม เฮาควรระมัดระวัง ยกต๋นหื้อออกจากกามตังหลาย คือความอยาก คือตัณหาตังหลาย ถ้าเฮาทำได้อย่างอี้ เฮาจะสามารถอยู่อย่างมีความสุข เมื่อเปิ้นผ่อหันโต้ษหันภัยของกาม ของความอยาก ของตัณหา ของโลภโกรธหลง ว่าสิ่งตังหลายนี่เป๋นตุ๊กข์ เปิ้นก็เลยกึ๊ดต่อไปแถมว่า ก๋านตี้เฮามีโอกาสได้ปบพระพุทธศาสนา ก็นับว่าเป๋นความโจคดีตี้ใหญ่หลวง ถ้าใหญ่ขึ้นมานี่จะบวช เปิ้นก็กึ๊ดอยู่อย่างอี้ บ่ขาดแม้แต่วันเดียว จ๋นเปิ้นใหญ่ขึ้นมาจากละอ่อนก็เป๋นคนใหญ่ ไปขออนุญาตป้อแม่ว่าขอบวช ป้อแม่ตึงสองก็บ่ขัดข้อง เปิ้นก็เลยได้บวชเป๋นภิกษุรูปนึ่งในพระศาสนาของพระพุทธเจ้าติสสะ เมื่อบวชแล้วเปิ้นก็มีความกึ๊ดเกิดขึ้นในใจ๋ว่า เออ จะเยียะอย่างใดดีหา เฮาเถิงจะสามารถสลัดออกจากก๋องตุ๊กข์อันใหญ่หลวงนี้ไปได้ เปิ้นก็ได้ตั้งใจ๋บำเพ็ญธุดงค์อะ อยู่ป่า ขมูลิกังคะ เข้ารุกขมูล เข้ากรรมอะ อย่างเปิ้นจะเข้ากรรมกั๋นนี่กะ คือบำเพ็ญเพียรอยู่ในป่า อาศัยอยู่ปื้นเก๊าไม้ อยู่โคนไม้ ทำเอาจริงเอาจัง จ๋นกระทั่งทำตึงเมื่อวันเมื่อคืน หลับก็หลับนะ แล้วก็ตื่นยืนเดินนั่งนอนก็ปักใจ๋อยู่ในก๋านบำเพ็ญเพียรปฏิบัติธรรมอยู่ตี้ปื้นเก๊าไม้ เถิงอย่างอั้นก็ต๋ามญาติโยม ภพนั้นบ่ใจ้ภพจาติสุดท้ายตี้เปิ้นจะป๊นตุ๊กข์ เพราะบารมีในตั๋วก็ยังมีน้อยอยู่ ก็เลยยังบ่สามารถจะทำใจ๋หื้อหยุดนิ่งเข้าเถิงธรรม บ่สำเร็จธรรมเตื้อ ขนาดบำเพ็ญเอาจ๋นขนาดนัก เพราะว่าบุญบารมียังบ่แก่รอบเตื้อ วันนึ่งหลังจากตี้เปิ้นตรากตรำมายาวนาน สังขารบ่อาจจะทนทานกับสภาวะความยากลำบากในป่าเนาะ เป๋นไข้ป่า ป่วยอาพาธ อากาศหนาวตวยเนาะ ก็เป๋นไข้ เป๋นไข้ป่าล้มป่วย สมัยนั้นก็ก๋านฮักษาเยียวยานี่ก็คงจะบ่ปอดีเนาะ เป๋นไปได้ยาก อาก๋านของเปิ้นก็ทรุดลงเนาะ โอ้ ถูกความตุ๊กข์อาพาธบีบคั้น เปิ้นก็บ่สามารถจะประคองใจ๋ประคองสติเอาไว้ได้ วันนั้นพระพุทธเจ้าติสสะ เปิ้นได้ตรวจแผ่ข่ายพยาน ปรากฏว่าพระเถระนี่เข้าข่ายพยาน พระพุทธเจ้าเปิ้นจะไปโผด โอ้ สาวกของเฮานี่ได้ตั้งใจ๋ทำความเพียรอย่างแก้วกล้า จ๋นอาพาธเป๋นไข้ป่า เธอบ่สามารถจะทำตี้สุดแห่งตุ๊กข์นี้ได้ในจาตินี้ แต่ก็จะได้บรรลุธรรมในเบื้องหน้า เธอจะเถิงกาละสิ้นอายุขัยในวันนี้ หมายถึงว่าพระพุทธเจ้าแผ่ข่ายพยานไป วาระจิตของพระเถระรูปนี้ก็เข้าข่ายพยานพระพุทธเจ้าว่า เออ จะเสี้ยงอายุขัยแล้วลูกเนี่ย แม้สมณธรรมตี้เธอบำเพ็ญมาก็บ่สามารถจะประคองจิตใจ๋ของเธอหื้อสงบได้ ถ้าหากว่าเฮาปล่อยหื้อเขาทุรนทุรายด้วยพิษไข้ป่าอย่างไร้สติ บาปอกุศลจะได้ช่อง พระพุทธเจ้าก็พิจารณาว่า โอ้ ควรจะไปอนุเคราะห์ ไปโผด หื้อเขาได้ไปสู่สุคติ ไปโลกสวรรค์ เมื่อพระองค์พิจารณาอย่างอี้แล้ว พระองค์ก็เสด็จไปตี้พระเถระอยู่เบื้องหน้า ขณะนั้นคนเฮาขอโต้ษนะ เวลาใก้จะถอดจิตก็จะทุรนทุรายกระวนกระวาย สติก็อาจจะ เลอะเลือนอะหยังไปพ่อง บางคนก็เพ้อ บางคนก็กั้งจ๋างดิ้น เฮาสังเกตคนตี้เปิ้นจะดับจิต พระเถระนี่ก็ก๋ำลังเลอะเลือนเต๋มตี้ เพราะว่าพิษไข้เนาะ ทรมานน่ะ ปิ๊ดไข้ เปิ้นก็นอนทุรนทุรายอยู่ตี้ปื๊นเก๊าไม้หั้นน่ะ เจ็บปวด ทีนี้ก็หันแสงสว่างเป่งแจ้งมาตัดหน้านี่ ก็นึกว่า เออ ใก้แจ้งแล้วนู่นนี่ ตะวันออกแล้วนู่นนี่ โอ้ แจ้งแล้วก้า ก็เลยฝืนสังขาร มืนต๋า ต๋านี่ก็มัวพ่องอี้นะ มืนก็มืนได้บ่าแต๊ก็มอกหรี่ต๋า มอกมืนผ้ามัว ก็หันแสงก่ะ ศรัทธาญาติโยม โอ้ หันใส่ใผมายืนนี่แสงแจ้งเนาะ โอ้ เป๋นพระพุทธเจ้า พระพุทธเจ้าติสสะ เนี่ย เถิงบอกหื้อญาติโยมเขาหมั่นเจริญพุทธานุสติ เฮาสักการะปู๋จาพระ บางท่านก็จะ พระเจ้าเก้าตื้อ พระเจ้าต๋นหลวง พระเจ้าอะหยังก็จ้าง ตี้อยู่ในวัดในวาเฮา ตี้เฮาไหว้เฮาสาเป๋นประจ๋ำ กู้ศีลกู้ศีลเนี่ย หื้อเฮาจ๋ำติดต๋าเฮาเยียะ แล้วเฮาก็เจริญไปพุทโธพุทโธ นอนก็เฮาก็นึกเอามาไว้ตี้ระหว่างกิ้วเฮานี่ นึกเอาหน้าพระมาไว้ตี้ในใจ๋เฮานี่ บรรจุเข้าไปเลย แล้วเถิงเวลาถ้าเฮาบ่ทำอย่างอี้นะ วาระสุดท้ายเฮาจะเอาหยังหน่วงขึ้นมา จะเอาหยังผุดขึ้นมา ถ้าเฮาบ่ทำอะ มันนึกบ่ออกนะ ญาติโยม ญาติโยมจะไปนึกอย่างอื่นนี่นึกบ่ออกนะ ขนาดกิ๋นข้าวงายกับอะหยังตะวาเมื่อเจ๊า เฮายังลืมอะ เพราะเฮาบ่ได้ย้ำ ถ้ามีคนถามมันๆ เฮาก็รำคาญเนาะ กิ๋นข้าวกับหยังตะเจ๊า แก๋งผักกาดนะ จักชั่วโมงถามแหม กิ๋นข้าวกับหยัง แก๋งผักกาดนะ ก็เดี๋ยวไปหั้น กิ๋นข้าวกับหยัง แก๋งผักกาด ถามวันค่ำ บางทีเฮาก็บ่อยากจะตอบ แต่เฮานึกเถิงพระพุทธเจ้า พุทธานุสติย้ำอยู่หั้นแหละ ญาติโยม เถิงเวลาวาระนึ่งเนี่ย อย่างกับพระเถระเนี่ย ดิ้นทุรนทุรายด้วยพิษไข้ เฮาบ่สบาย เฮาเจ็บป่วย ตั๋วนี้เปิ้นก็จะหน่วงขึ้นมาดอก เหมือนเดียวกั๋นเนี่ย อันนี้พระมาโปรด พระพุทธเจ้าเสด็จมา สติตี้เลอะเลือนก็ปิ๊กคืนมาหอ ท่านผู้ฟัง โอ้ เกิดเป๋นมหาปีติ นะ นับเป๋นบุญญาลาภของเฮาแต๊หนอ ตี้เฮาได้ปะได้ปบพระพุทธเจ้า ตั๋วเฮานี้บ่สามารถตี้จะลุกขึ้นต้อนฮับเปิ้น ขนาดว่าลุกบ่ได้ อย่างท่านถาม ญาติโยมบ่ถาม นอนไหว้ได้ก่อ ก็เอาพระเถระนี้เป๋นแนวอะ อันนี้เปิ้นก็ลุกบ่ได้เหมือนกั๋น เปิ้นนอนไหว้นะ มีเพียงสองมือเต้าอั้น เปิ้นกึ๊ดของเปิ้นว่า เออ เฮาก็ลุกบ่ไหวแล้ว เฮาจะเอาสองมือเฮาเนี่ยไหว้ ใส่เก๊าใส่หัว แล้วเปิ้นก็เอาสายต๋าตึงกู้ผ่อตี้พุทธเจ้าด้วยความปีติเป่งแจ้ง โอ้ พระองค์อุตส่าห์เสด็จมา หัวใจ๋เปิ้นก็เต๋มเปี่ยมด้วยความเลื่อมใส ตั๋วต้านก็ยกมือตึงสองไหว้ใส่เก๊าใส่หัวเหนือเศียร ก็คือยกไหว้สาใส่เก๊าใส่หัว นอบน้อมอัญชุลี เฮาต้านตังหลายนี่ก็เหมือนกั๋น อย่างเฮาไหว้พระตึงวันตึงวันก็เหมือนเฮาเข้าเฝ้าพุทธเจ้า เหมือนพระองค์อยู่ตรงหน้าเฮานี่แหละ เป๋นจะใดเฮานึกบ่ออก นึกบ่เถิง เฮาบ่เกยนึก เฮาบ่เกยทำนะ เฮานึกบ่ได้ เนี่ย ญาติโยมบ่สามบ่สี่ จะไปรอเอา สุดท้ายตกกระไดพลอยโจนนะ จะไปหื้อใผมาสอนนะ พุทโธ พุทโธ ถ้าเฮาบ่ได้สอนตั๋วเก่า ถ้าเฮาบ่ได้ทำด้วยตั๋วเองในขณะตี้เฮามีสตินะ ต๋อนนั้นมันมีสตินะ บ่าเดี่ยวมีสติ ย่อมเข้าใจ๋เฮ่งเอาเหีย ย่อมเข้าใจ๋เฮ่งทำ แล้วจะไปทำต๋อนตี้อะหงาบอะเงย ไปหื้อเปิ้นบอกว่านึกเถิงบุญกิ๋นบุญตานเน่ออะ มันจะไปนึกออกว่า ถ้าเฮาบ่เยียะบ่ทำอะ เนี่ย ญาติโยมท่านทั้งหลาย เมื่อเปิ้นได้ประนมอัญชุลีปู๋จาแล้ว เปิ้นก็มรณภาพไปเนาะ เปิ้นก็ละสังขารตี้หั้นเลยนะ ญาติโยม ดับจิตละสังขารตี้หั้นเลย ไหว้พระพุทธเจ้าแล้วเปิ้นก็หลับต๋ามรณภาพ โดยอานุภาพความเลื่อมใสในวินาทีสุดท้ายเนี่ย ดวงจิตตี้ ตี้เป่งแจ้ง ญาติโยม ก็ส่งผลหื้อเปิ้นไปเกิดในสวรรค์จั๊นดุสิต เสวยทิพยสมบัติ แล้วก็เวียนไปในกามาวจรสวรรค์ตึงหกจั๊น โดยอาก๋านนี้กลับไปกลับมา มาจ๋นเถิงสมัยพุทธเจ้าสมณโคดมของเฮา ตั๋วพระเถระรูปนี้เปิ้นก็มาเกิดในตระกูลนึ่ง เมื่อเจริญวัยใหญ่ขึ้นมา ของเก่าเปิ้นมี เปิ้นก็บวช เมื่อออกบวชแล้วบ่เมินบ่นานเปิ้นก็เป๋นอรหันต์ หลังจากตี้เปิ้นได้บรรลุอรหันต์แล้ว เปิ้นก็นึกเถิงจาติเก่าหนหลังเปิ้นได้ โดยอรหันต์ โดยอรหันต์ของเปิ้น โดยอานุภาพของความเป๋นพระอรหันต์ ย้อนหลังได้ อย่างเฮากรอภาพเก่าๆ นี่ไง นะ อย่างเฮานี่เฮาจะนึกย้อนเมื่อ 3 ปี๋ 5 ปี๋ก่อนก็นึกเอาเหตุก๋ารณ์สำคัญสำคัญ ดีก็ดีสุดๆ ฮ้ายก็ฮ้ายสุดๆ เต้าอั้นนั่นลูก เหตุก๋ารณ์ตี้ดีๆ ก๋างๆ นี่บางทีก็ลืมไปก็มี อันเนี้ยญาติโยม เปิ้นก็นึกว่า เออ ตี้มาเถิงวันนี้ได้ ก็ด้วยอานิสงส์แห่งก๋านได้ไหว้พระพุทธเจ้า เปิ้นก็เลยเปล่งกำอู้ออกมาด้วยความโสมนัสว่า เฮาเป๋นไข้หนัก นั่งอยู่ปื้นเก๊าไม้ เป๋นผู้ตี้ได้ฮับความกรุณาจากพระพุทธเจ้าติสสะ ทรงอนุเคราะห์มาเยี่ยมเฮา เฮานอนอยู่ไหว้อัญชุลีเหนือเกล้า มีใจ๋เลื่อมใส ใจ๋โสมนัส ถวายบังคมพุทธเจ้าสูงสุดกว่าสรรพสิ่ง แล้วได้ทำกาละในตี้หั้น ในกัปตี้ 92 ตั้งแต่กัปนี้ หลังจากตี้เฮาได้ถวายบังคมพุทธเจ้าแล้วด้วยบุญ เฮาบ่ฮู้จักทุคติเลย เนี่ย มาเถิงในกัปตี้ 5 ได้เกิดเป๋นเจ้าจักรพรรดิห้าครั้ง จื้อว่ามหาสิขะ คุณวิเศษเหล่านั้นคือปฏิสัมภิทาสี่ วิโมกข์แปด อภิญญาหก ทำหื้อเฮาได้แจ้งชัดในกำสอนพุทธเจ้า ท่านผู้ฟังญาติโยม จากเรื่องราวตี้เล่าหื้อท่านตังหลายได้ฟังเนี่ย เฮาจะหันว่า ก๋านยกมือไหว้ ยกมือสา อัญชลีปู๋จาด้วยมือสองข้างเฮา อย่างเมื่อเจ๊าญาติโยมก็ยกมือไหว้เนาะ บางคนไหว้วิทยุเนาะ ก็ไหว้ไปเต๊อะ เขาว่าหื้อไอ้แม่นะ จะไปฟังกำว่าเนี่ยหยัง เฮาว่าคนเดียวเฮานี่ เฮาจะไหว้อะเนาะ เฮาก็นั่งไหว้ของเฮาหั้นน่ะ นอนไหว้ก็ไหว้ของเฮาหั้นน่ะ แจ้งดีขวายงามมาหน่อย เฮาก็ไปไหว้ห้องพระ ไหว้พระไหว้หยัง นั่งสมาธิสักกำเนาะ เฮาก็ผ่อเวลากั๋นเนาะ มันโล่งโซ่วันนี้ โล่งเลยวันนี้ มีอานิสงส์ยิ่งใหญ่ไพศาล วันนี้เฮาจะใจ๋ดีวันค่ำ เฮาก็กึ๊ดอี้ วันนี้เฮาจะบ่เกียดบ่โขด วันนี้เฮาจะบ่ว่าอะหยังใผ เฮาจะใจ๋ดีวันค่ำเนาะ วันนี้นะ เออ เฮาลองกึ๊ดจะอี้ ตั้งใจ๋ตั้งมั่น มีพุทธานุสติ ส่งผลหื้อเฮาได้ปบความสุขความสำเร็จ บ่ใจ้เรื่องตี้เฮาจะผ่อแล้วบ่ใจ้ว่าเบานะ ญาติโยม นะ บ่ดูเบานะ ขอหื้อมีใจ๋เลื่อมใส ใจ๊มือของเฮาตี้สองข้าง บ่มีดอก บ่มีดวงอย่างตี้ท่านเขาถามอะ เฮามีดอกมีหยังก็มือเฮานี่กะ แตนดอก ยกขึ้นปู๋จา มันอยู่ตี้ใจ๋ของเฮา ตี้จะน้อมระลึกนึกเถิง นึกเถิงคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ อันเนี้ยคือเป๋นตี้มาของบุญกุศลนะ บ่ว่าจะโลกุตระหรือว่าโลกิยะ ทุกท่านควรจะใจ๊มือของเฮาเนี่ย ตี้ป้อแม่หื้อเนี่ยเป๋นมือวิเศษ มือวิเศษนะญาติโยม ถ้าเฮาบ่มีมือเฮาก็บ่ได้กิ๋นข้าวนะ ปั้นข้าวใส่ปากเนี่ย วิเศษก็ว่ามันวิเศษอะเนาะ มหัศจรรย์ก็ ใจ๊สองมือเนี่ยทำก๋านทำงานจึงมีบ้านมีหลักฐาน บ้านจองมั่นคง เลี้ยงลูกเลี้ยงหลาน เนี่ยหมดทำหมด ด้วยมือสองข้าง แล้วบ่าเดี่ยวนี้เฮาเฒ่าแก่แล้ว ก๋านงานหมู่นั้นเฮาก็วางไป ป่อยไป วางไป เฮาเอามือนี่มาไหว้มาสา เอามากราบมาเกณฑ์ เนาะ ท่านผู้ฟังญาติโยม ก็เดี๋ยวจะมาต่อเนอะ ช่วงตี้สอง จะมาต่อ ตะกี้นอนไหว้ บ่าเดี่ยวนั่งไหว้ ก็เดี๋ยวอานิสงส์ก๋านยกมือไหว้ ก๋านยกมือไหว้พระนี่นะ อานิสงส์จะเป๋นจาใด บ่ใจ้ว่าหันพระแล้วก็บิดหน้าหนีนะ ว่าได้ก็บ่ว่า ไหว้ก็บ่ไหว้ บ่มีความเคารพอะหยัง บางทีไปยืนก้ำหัวตุ๊เจ้าปู๊น โอ้ อาตมาสังเกตหลายงาน บางคน โอ้ แต่งตั๋วจัดดี กิ๋นตานอะหยังตานดี แต่เถิงเวลาพอผ่อกิริยาบ่เรียบร้อย ตุ๊เจ้านั่งกับปื๊น ตั๋วเก่าไปยืนก้ำหัวอู้ตุ๊เจ้า เนี่ย มันบ่ถูกอย่าง บ่มีความเคารพ บ่ยำเกรง ก็เฮาก็ผ่อเต้าอี้ เฮาก็สังเกตว่าบุคคลนี้มีนิสัยใจ๋คอเป๋นจาใด อันนี้เฮาก็มาคิดผ่อแล้วก็บ่เรียบร้อยนะ บ่ว่าจะเปิ้นอยู่ฐานะอะหยังอะ จะเป๋นเณรเป๋นหยัง เฮาก็เคารพกั๋น ฐานะเฮาต่ำกว่าเปิ้นเนาะ เฮาเป๋นจาวบ้าน เฮานุ่งเตี่ยว เฮาก็ผ่อ อันนั้นเปิ้นเป๋นพระเป๋นเณร เฮาต้องเคารพกั๋นเหียสักหน้อยนึ่ง เถิงแม้จะในใจ๋ก็ว่าบ่ไหว้ แต่ว่าโดยส่วนใหญ่อะ คนตังหลายเปิ้นผ่อ เปิ้นบ่ใจ้ฮู้อะหยังกับตั๋วเก่า บางโยมบางท่าน เฮาบ่เคารพ เฮาบ่ไหว้นะ ต๋นนั้นต๋นนี้ ก็บ่ไหว้ แต่ว่าสายต๋าคนส่วนใหญ่เปิ้นจะมองเฮาว่า ตั๋วเฮาน่ะเป๋นคนตี้บ่อ่อนน้อม ตั๋วเฮาเป๋นคนตี้บ่เรียบร้อย จิตใจ๋บ่อ่อนน้อม อย่างนี้เป๋นต้นนะ เอาละเนาะ ท่านผู้ฟังญาติโยม 3 โมงกับ 54 3 โมง 54 ตี 3 54 แกเดี๋ยวเฮาจะมาต่อกั๋นชั่วโมงหลังแหมชั่วโมง ชั่วโมงหลังนี่ก็เดี๋ยวตี 4 ก็จะมี 103.50 แดนดินถิ่นล้านนา เข้ามา ตัง 96 นี่เฮาก็ตึกตี 5 เนาะ ต่อไปนี้ก็จะลองฟังญาติโยมตังหลายผ่อก่อน บ่าลังหลับละกั๋นไปเสีย หลับละกั๋นไปเสียละกา โทรเข้ามาตี้เบอร์ 099 8366 322 อ้าว 099 8366 322 มีเข้ามา อันนี้หื้อโควต้า หื้อโอกาสญาติโยมตี้ฟัง 96 ฟัง 104 ฟังเมืองฝาง สามสถานีนี้เข้ามาก่อน ตี้ฟัง 91 ตี้ฟัง 89.5 แล้วก็ตี้ฟัง 103.50 ก็เดี๋ยวเอาไว้ช่วงหลังเนาะ ต้องปั๋นต๋ากั๋นอย่างอี้ก่อน ฮับสาย เจริญปอน ต่อไป อนุโมทนา ฟังรายนี้ไปไหนเต๊อะเน่อ พักกำเดียวก่อน ก็เดี๋ยวอยู่ตวยกั๋นแถมชั่วโมง เจ้า 2 โมง ตุ๊ลุงก็ขึ้นมา เออ ไหว้สาเจ้า ตี 5 ก็เป๋นเสียงธรรมแสงอรุณ ขอบคุณตี้ 104.5 เน่อ วันนี้แตนรายก๋านพระคุณเจ้าเปิ้นบ่ได้มาติดศาสนกิจ เปิ้นก็เลยเอารายก๋านของอาตมาภาพแตนไป โจคดี อยู่ตวยกั๋นแถมชั่วโมงเนาะ เถิง 6 โมงเน่อ ตี้ 104.5 วัดฝายหิน ลวดเอิ้นไปตางญาติโยมเวียงป่าเป้า 90.0 เวียงป่าเป้าเรดิโอ ทีมงานของคุณดารุณี เมื่อเจ๊ามา 90 เมื่อค่ำไป 103.5 ทีมงานของคุณดารุณี เวียงป่าเป้าก็ครอบคลุมเวียงป่าเป้า แม่สวย วังเหนือเนาะ ถ้าเมื่อค่ำก็พดแผวพะเยา เมืองปาน เมืองพานปู๊น ตางเมืองน่านก็เจริญปอนต้อนฮับสามสถานี ตี้ FM 91.50 สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน แล้วก็ตี้ FM 92.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน บ้านนาเหลืองนอก โดยไอ้หนุ่มนาเหลือง บ้านนาเหลืองนี่บ้านของท่านอาจารย์บดินทร์ หรือว่าท่านเบิ้ม ท่านภูปลัดบดินทร์ ศรีละสังวโร ฟังกั๋นนักกั๋นหลาย แถมคลื่นนึ่งตี้เข้ามาใหม่ก็ขอบคุณผู้อำนวยก๋านอาจารย์วันชัย แล้วก็ดีเจผักปัง ดีเจผักปัง ตี้ 93.50 สถานีวิทยุเสียงลมเรดิโอ ออกอากาศตี้อำเภอต้าวังผา จังหวัดน่าน ต้าวังผา จังหวัดน่านนี่ก็ดีเจผักปังเนาะ ตี 5 เถิง 7 โมงเน่อ ก็ขอบคุณ ออกกู้ขนานกั๋นสามคลื่น ตี้เมืองน่าน นาน้อย เวียงสา ต้าวังผา ก็ขอบคุณอนุโมทนาบุญตวย ตางเมืองลี้ก็ตี้ 103.75 103.75 วิทยุชุมชนคนเมืองลี้ ครอบคลุมอำเภอลี้ ตุ้งหัวจ๊าง อำเภอเถิน อำเภอดอยเต่า แล้วก็อำเภอบ้านโฮ่ง ตางฮอด ตางฮอดก็ตี้ FM 90.75 ในเครือข่ายคลื่นสีขาวเฮานี่ ตางฮอดตี้ 90.75 วิทยุชุมชนคนเหนือเขื่อน FM 90.75 ออกอากาศตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ ครอบคลุมอำเภอฮอด ดอยเต่า จอมตอง 91.0 ดีนาวเรดิโอ โดยคุณหน่อยเกษมศรี สุภาอินทร์ ตั้งแต่ตี 3 จ๋นเถิงเวลา 6 โมง 91.0 ดีนาวเรดิโอ ครอบคลุมอำเภอเวียงหนองล่อง บ้านโฮ่ง ดอยหล่อ จอมตอง ตางแม่แจ่มก็ตี้ 106.25 มนต์เสียงธรรม มนต์เสียงธรรม 106.25 ตี้วัดบุพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม ในเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ ตางเมืองฝาง แม่อาย ไชยปราการ ติดต๋ามตี้ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ท่านผู้ฟังตี้ฟังตางวัดจันทน์ อำเภอกัลยาณิวัฒนา FM 103.50 เสียงธรรมจากวัดจันทน์ สันป่าตอง แม่วาง หางดง ติดต๋ามฮับฟังตี้ 103.50 แดนดินถิ่นล้านนา แดนดินถิ่นล้านนาตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง ก็ขออนุโมทนาหลายคลื่น หลายตี้ หลายแห่ง ทุกคลื่น ท่านผู้ฟังตางเวียงปู้นก็ฟังตี้ 104.5 อยู่ตวยกั๋นแถมชั่วโมงเนาะ มาปะกั๋นแล้ว วันนี้จะขึ้นเรื่องราวของอสิติมหาสาวกองค์ตี้ 70 มีตึงหมด 80 นะญาติโยม โอ้ ได้เล่ามาเป๋นปี๋เนาะ พระอรหันตสาวกอะ อสิติมหาสาวก 80 องค์ วันนี้องค์ตี้ 70 โจคดีตี้ 104 เปิ้นฮับวันนี้โตย ก็ได้ฟังไปเริ่มต้นองค์ใหม่ ถ้าไปฟังเกิ่งก๋างนี่จะบ่เข้าใจ๋เนาะ แต่หลายท่านก็คงจะเกยอ่านเกยหยังแล้วนะ วันนี้มาขึ้นองค์ตี้ 70 พระกาลุทายีเถระ กาลุทายีเถระ ได้เอตทัคคะสาวกผู้เลิศ ผู้เลิศด้านธรรมสกุลหื้อเลื่อมใส เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ พระกาลุทายีนี่เปิ้นเกิดเป๋นอำมาตย์ เป๋นอำมาตย์ตั้งความปรารถนาในสมัยพุทธเจ้าปทุมุตตระ เปิ้นเกิดในสกุลนึ่งในนครหังสาวดี วันนึ่งต้านได้เข้าเฝ้าฟังธรรมจากพระพุทธเจ้าปทุมุตตระ เปิ้นก็ได้หันพระพุทธเจ้าสถาปนาภิกษุรูปนึ่ง อยู่ในต๋ำแหน่งเอตทัคคะ ด้านผู้ทำสกุลหื้อเลื่อมใส ตั๋วต้านก็ผาถนาอยากจะได้ต๋ำแหน่งนี้เหมือนกั๋น ก็เลยประกอบคุณงามความดี บำเพ็ง บำเพ็ญเพียร ต๋ายแล้วก็วนเวียนอยู่ในเทวโลกกับมนุษยโลก พระกาลุทายีเถระเจ้าเปิ้นก็เล่าเถิงอดีตชาติหนหลัง หลังจากตี้เปิ้นได้บรรลุอรหันต์แล้ว เปิ้นก็ย้อนหลังไป นะ อย่างตี้เกยบอกป้อออกแม่ออกตังหลายว่า พระอรหันต์เจ้านี่เปิ้นย้อนหลังอดีตชาติได้ ถอยหลัง อย่างเกียร์ถอยหลัง อย่างกับวิดีโอตี้เฮากรอคืนหลัง แต่อย่างเฮาปุถุชนคนธรรมดานี่ เฮาจะคืนหลังนี่มันยากนะ เออ กิ๋นข้าวกับหยังตะวา แมลงก็ยังลืมนั่นน่ะ เออ ไปหั้นไปนี่ซะเตื้อก็ลืม ไปทำกรรมอะหยัง ถ้าจะดีก็ดีสุดๆ ก็จ๋ำ บ่ดีก็บ่ดีแต๊ๆ ก็จ๋ำ เอ้ยนะ แต่ว่าพระอรหันต์นี่เปิ้นย้อนหลังไป เปิ้นบอกว่าครั้งนั้น ต้านเกิดในสกุลอำมาตย์ ต่อมาได้เป๋นอำมาตย์ในนครหังสาวดี มีทรัพย์สมบัติเหลือล้น วันนึ่งได้เข้าฟังธรรมพุทธเจ้า จบแล้วหมู่เตวดาพรหมมนุษย์อสูร ต่างก็แซ่ซ้องสาธุการว่า โอ้ พระพุทธเจ้า พระศาสดา ทรงประกอบด้วยพระกรุณา โอ้ พระสัทธรรมเตสนาพิชิตมาร ฉุดหมู่สัตว์ตังหลายตี้จ๋มในมหาสมุทรหื้อขึ้นมา ลำดับนั้นพระพุทธเจ้าพระองค์ก็สรรเสริญพระภิกษุรูปนึ่ง เป๋นผู้เลิศกว่าภิกษุตังหลายด้านทำสกุลหื้อเลื่อมใส อำมาตย์คนนี้ต้านก็ถวายบังคมทำสักการะ หมอบกราบแทบพระบาทแล้วก็ทูลว่า ภิกษุใดในพระศาสนาของพระองค์ เป๋นเลิศกว่าภิกษุตังหลายด้านทำสกุลหื้อเลื่อมใส ขอหื้อข้าพระองค์ได้เป๋นเหมือนภิกษุนั้น ในพระศาสนาของพระพุทธเจ้าผู้ประเสริฐเต๊อะ คือเปิ้นปรารถนาอย่างอี้เนาะ พระพุทธเจ้าพระองค์ก็ตรัสว่า ลุกขึ้นเถิด ท่านจะได้ฐานะนั้นต๋ามสมควรตี้ต้านปรารถนา บุคคลผู้ทำสักการะพระพิชิตมารแล้ว จะพึงเป๋นผู้ปราศจากผลใดอย่างใดเล่า จากกัปนี้ไปแถม 100,000 กัป จะมีพระศาสดานามว่าศาสนโคดมโคตมะอุบัติเกิดขึ้น ต้านเองก็จะได้เป๋นสาวกในพระศาสนา ในพระศาสดานี้ จะมีจื้อว่าการุทายี อำมาตย์คนนี้ได้ฟังอย่างอั้นก็ม่วนอกม่วนใจ๋เนาะ มีใจ๋เบิกบาน เพราะว่าตั๋วเองจะได้มาเป๋นสาวกพุทธเจ้า ก็บำรุงพระศาสนา ตราบจ๋นชีวิตหมดเสี้ยงต๋ายไปแล้ว ไปอยู่บนสวรรค์จั๊นดาวดึงส์ มาเถิงต๋อนตี้เปิ้นถวายดอกไม้ถวายข้าว แล้วก็ได้ฮับพุทธพยากรณ์ ในคัมภีร์อปทานข้อตี้ 36 ในเถระคาถา เถระประธานนี่ เปิ้นได้เล่าว่า ตั๋วพระเถระนี่นะ การุทายีเนี่ย ต้านได้ถวายดอกบัว ดอกมะลิซ้อน แล้วก็ถวายข้าวอย่างดีแก่พระพุทธเจ้าปทุมุตตระ พระองค์เสวยข้าวแล้วก็ฮับดอกไม้ อนุโมทนาว่าผู้ใดได้ถวายดอกไม้ปทุม ปู๋จาดอกไม้ ปู๋จาข้าว อันเป๋นตี้น่าปรารถนา ในโลกนี้แก่เฮาตถาคต ผู้นั้นทำกรรมนี้ได้ยากนัก ผู้นั้นจะได้เสวยเทวสมบัติ 18 ครั้ง มีดอกอุบล ดอกมะลิซ้อนอยู่เบื้องบนของผู้นั้น ด้วยผลบุญนี้ ผู้นั้นจะสร้างหลังคาประกอบด้วยของหอมอันเป๋นติ๊บอยู่ในอากาศ จะทรงไว้ในเวลานั้นจะได้เป๋นเจ้าจักรพรรดิ 25 ครั้ง เป๋นพญาเจ้าเมืองครองบนแผ่นดินพระสุธา 500 ครั้ง ใน 100,000 กัปจากนี้ไป จะมีพระศาสดานามว่าโคตมะ ซึ่งมาอยู่ในวงศ์พระเจ้าโอกากราช เสด็จอุบัติเกิดขึ้นมาในโลก คนผู้นี้จะได้ถูกกุศลมูลตักเตือน จะได้เป๋นกุลบุตรผู้มีจื้อเสียง ทำความเพลิดเพลินหื้อแก่เจ้าสักยะตังหลาย ภายหลังผู้นี้บวชแล้ว ก็จะหมดอาสวะเข้านิพพานของพระโคตมะผู้เป๋นเผ่าพันธุ์ของโลก แล้วพระองค์จะทรงแต่งตั้งคนนี้ตี้บรรลุปฏิสัมภิทา บรรลุปฏิสัมภิทา ทำกิจตี้ควรทำเสร็จแล้วบ่มีอาสวะ หื้ออยู่ในต๋ำแหน่งเอตทัคคะ คนผู้นี้มีต๋นทรงในความเพียรสงบระงับ เป๋นสาวกของพระศาสดา เขาจะมีจื้อว่าอุทายี เอาล่ะ มาเถิงต๋อนนี้แล้วเนาะ มาเถิงจาติสุดท้าย ได้เป๋นสหายโพธิสัตว์ มาเถิงสมัยพุทธเจ้าโคตมะของเฮานี้ ญาติโยม พระเถระคืออุทายีเนี่ย เปิ้นเกิดเป๋นลูกของอำมาตย์พระเจ้าสุทโธทนะ วันตี้เปิ้นเกิดนั่นเนี่ย ก็เป๋นวันเดียวกั๋นตี้เจ้าชายสิทธัตถะเกิด อันนี้เป๋นนึ่งในสหชาติ ต๋ามตี้หลวงป้อบุญปันเปิ้นถามอะ สหชาติมีหยังพ่อง ก็มีเจ็ดอย่าง สัตตสหชาติ ก็คือสหชาติเจ็ดประก๋าน ตี้ได้สนทนากับต้านพระครูสุเมธธรรมเสวีไปแล้ว กาลุทายีก็เป๋นนึ่งในสหชาติ ตี้เกิดฮ่วมกั๋น เกิดปี๋วันเดือนเดียวกั๋นกับเจ้าชายสิทธัตถะ หลังจากตี้เจ้าชายสิทธัตถะประสูติ หมู่ญาติตังหลายก็อุ้มไปนอนบนผ้าเปือกไม้ แล้วก็เอาอุทายีนี่อุ้มไป เอาถวายตั๋วฮับใจ๊พระราชสำนัก ฮับใจ๊เจ้าชายสิทธัตถะ พระกาลุทายีเถระต้านได้เล่าไว้ในหนหลัง หลังจากตี้ต้านบรรลุอรหันต์แล้วว่า ภพสุดท้ายในบัดนี้เฮาเกิดในตระกูลอำมาตย์ของพระเจ้าแผ่นดินจื้อว่าสุทโธทนะ ในพระนครกบิลพัสดุ์ ครั้งนั้นสิทธัตถะกุมาร ผู้ประเสริฐกว่าคนตังหลายได้ประสูติแล้วตี้สวนลุมพินี เปื้อประโยชน์และความสุขแก่โลก ตั๋วเฮาเองก็เกิดวันเดียวกั๋น เมื่อใหญ่ขึ้นมาก็ใหญ่พร้อมกั๋นกับเจ้าชายสิทธัตถะ เป๋นสหายฮักกั๋น ชอบใจ๋คุ้นเคยกั๋น เน่ สัตตะสหชาติ ก็คือว่ามีต้นโพธิ์เนาะ แล้วก็พระนางพิมพา หรือว่ายโสธรา ขุมทรัพย์ตึงสี่ มากันทกะ อานนท์ ชนะ แล้วก็กาลุทายี เป๋นจาใดเปิ้นเถิงจื้อว่ากาลุทายี ญาติโยมสงสัยก่อ สงสัยก็มาฮู้กำตอบเลย ในวันตี้เปิ้นตั้งจื้อนั่นเนี่ย ญาติโยม หมู่ญาติตังหลายตั้งจื้อว่าอุทายี อุทายีเพราะว่าเปิ้นทำหื้อจาวพระนครเกิดความเบิกบานใจ๋ นะ เพราะว่าผิวของเปิ้นเนี่ยค่อนข้างดำเนาะ ผิวคล้ำ ผิวดำ เปิ้นก็ฮ้องกั๋นว่ากาลุทายี อุทายี ดำ ผิวดำ ต้านก็เป๋นเปื้อนฮักกั๋นกับเจ้าชายสิทธัตถะตั้งแต่น้อยจ๋นเถิงใหญ่ ศรัทธาญาติโยม แต่ว่าในพุทธศาสนาของเฮานี่ อุทายีนี่มีสามต้านก่อนะ มหาอุทายีก็มี กาลุทายีก็มี อุทายีก็มี มีสามต้าน แต่ ณ ต๋อนนี้เวลานี้ เฮามาอู้เถิงเรื่องของพระกาลุทายี ก๋านต่อมาเมื่อเจ้าชายสิทธัตถะพระองค์เสด็จออกจากวังไปนะ ประพฤติปฏิบัติจ๋นบรรลุสัพพัญญุตญาณ ทรงประกาศธรรมจักรอันประเสริฐ ประทับอยู่ตี้วัดเวฬุวันในกรุงราชคฤห์ พระเจ้าสุทโธทนะเองก็ทรงทราบความ ก็ส่งอามาตย์ไป ผู้ติดต๋ามไป ส่งไปเถิงเจ็ดแปดเตื้อเก้าเตื้อก่อนกะ ส่งคนใดไปก็หายจ้อย บอกว่า อ้าว เธอจงไปเอาลูกของเฮาหื้อเข้ามาในวัง หมู่เขาไปเถิงเวลานั้นพุทธเจ้าแสดงธรรม ใหม่ๆ นี่บ่นั่งเตื้อ ไปยืนฟัง ยืนฟังแล้วก็นั่งลงอะ ก็ปากั๋นไปบวชหื้อหมดอะ ส่งคนใดไปก็ไปบวชหมด ศรัทธาญาติโยม นะ แล้วก็มาสุดท้ายนี่ พระเจ้าสุทโธทนะก็ส่งกาลุทายีอามาตย์ไป ไปเป๋นความหวังใหม่ ส่งคนใดไปก็หายหมด ไปบวชหื้อหมด พระเจ้าสุทโธทนะพระองค์ก็ดำริว่า เฮาส่งพวกเขาไปมากมายหลายคน คงบ่มีใผทำต๋ามกำของเฮาเลย บ่มีใผมีเยื่อใยแก่เฮา แต่บ่าเดี่ยวนี้ก็มาเล็งผ่ออุทายีคนเนี้ย อุทายีก็มีวัยเสมอกั๋นกับลูกเฮา เกยเล่นหนัวตวยกั๋น มีความฮักกั๋น อ่ะ บ่าเดี่ยวนี้จะส่งอุทายีไป จากนั้นพระเจ้าสุทโธทนะก็ตรัสเรียกหื้ออุทายีอามาตย์ ต๋อนนั้นเปิ้นเป๋นอามาตย์อยู่ ก็บอกว่า เออ ป้อคุณเอ๋ย ป้อจงปาคนไป 1,000 คน แล้วก็นิมนต์ลูกเฮามาตี้ในวังนี้ ท่านอุทายีก็ทูลว่า ข้าแด่สมมุติเทพ ถ้าหากว่าข้าพระองค์จะได้บวช ข้าพระองค์ก็จะนิมนต์พระผู้มีพระภาคเจ้ามาพระราชวังนี้หื้อจงได้ แต่ต้องขอบวช พระเจ้าสุทโธทนะก็ว่า เอ้า เฮาอนุญาตหื้อเจ้าบวช บวชแล้วก็จี๊แจงเน่อ จี๊แจงแล้วก็อย่างใดอย่างใด หาทุกวิถีทาง หื้อลูกของเฮาเข้ามาในวังจงได้ กาลุทายีอามาตย์พร้อมบริวารก็เดินทางไป เดินทางก็ไปเถิงวัดเวฬุวันนะ ญาติโยม วัดเวฬุวันนี่อยู่กรุงราชคฤห์ ก็ตรัสในเวลาตี้พระพุทธเจ้าก่ำลังแสดงธรรมอยู่เหมือนกั๋น กาลุทายีอามาตย์พร้อมกับบริวารตี้ตวยกั๋นไปก็ไปยืนฟังธรรมอยู่ตี้ปู๊น ตังใต้ปู๊น ฟังแล้วก็ โอ้ ดวงต๋าหันธรรมเหรอ ศรัทธาญาติโยม ขอบวชอะ บวชด้วยเอหิภิกขุอุปสัมปทา พระกาลุทายีก็นึกเถิงโอกาส กราบทูลกำต๋ามตี้พญาเจ้าเมืองสั่งมา แต่ก็กึ๊ดว่า เออ รอก่อนดีกว่า เวลานี้ยังเหมาะสมเตื้อ บ่ใจ้เวลาตี้เฮาจะไปนิมนต์พุทธเจ้าหื้อปิ๊กเมืองกบิลพัสดุ์เตื้อ กาลุทายีกล่าวไว้ในภายหลังว่า ในคราวครั้งนั้น เฮาอันพระเจ้าแผ่นดินจื้อว่าสุทโธทนะส่งเฮาไป ก็ได้เข้าเฝ้าพุทธเจ้า บวชแล้วเฮาก็ได้เป๋นอรหันต์ จวบจ๋นเถิงใก้เข้าวัสสา ก็อยู่กั๋นไปใก้เข้าวัสสา ต้านก็กึ๊ดว่าเป๋นก๋านสมควรตี้จะไปได้ละ เพราะว่าภูมิภาคนี้เนี่ย เต๋มไปด้วยไม้ ใบไม้เขียวจุ่มนะ มาเถิงเป๋นวสันตฤดู ก็คือฤดูใบไม้ผลิ หน้าเนี่ยกะเนาะ ใก้จะเข้าหนาวเข้าฝนนี่กะ วสันตฤดู ใบไม้ผลิ ต้นไม้ก็บานสะพรั่ง ฝนตกใหม่ๆ แผ่นดินก็มีหญ้าปกคลุม ตั๋วต้านว่าเหมาะสมแล้วก็เลยเข้าเฝ้าพุทธเจ้า บอกเถิงหนตางเสด็จไปตี้เมืองกบิลพัสดุ์ กราบทูลว่า ภันเต ข้าแด่พระองค์ผู้เจริญ บ่าเดี่ยวนี้หมู่ไม้แมกไม้นานาพันธุ์ดอกไม้ตังหลาย บานสะพรั่ง ผลิดอกออกใบ หมู่ไม้ตังหลายงดงาม ข้าแต่พระองค์ผู้มีความเปียร กาละเวลานี้เป๋นเวลาสมควรตี้พระองค์จะอนุเคราะห์หมู่พยาธิตังหลาย ข้าแต่พระองค์ผู้แก้วกล้า หมู่แมกไม้ตังหลายมีดอกบานงามดี น่ารื่นรมย์ ส่งกลิ่นหอมฟุ้งตลบอบอวล ใบไม้ผลิอันเก่าไปใหม่ออกมา เวลานี้เป๋นเวลาเหมาะสมตี้จะออกจากตี้นี่ ขอเจิญไปพิชิตมารเสด็จไปตี้กรุงกบิลพัสดุ์เถิด ข้าแด่พระองค์ผู้เจริญ ฤดูนี้เป๋นฤดูตี้บ่หนาวเต้าใด บ่ฮ้อนเต้าใด เป๋นฤดูตี้ปอสบายสบาย หนตางก็สะดวก แล้วบรรดาพวกสักยะโกริยะตังหลาย ก็รอเฝ้าตี้แม่น้ำโรหิณี อันมีปากน้ำอยู่ตางทิศใต้ อยู่ระหว่างก๋างสักกะกับโกริยะ จาวนาก็ไถนาด้วยความหวังผล หว่านพืชด้วยความหวังผล ป้อก๊าไปก๊าไปขายแสวงทรัพย์ ย่อมไปสู่มหาสมุทรสาครด้วยก๋านหวังทรัพย์ ข้าพระองค์อยู่ในตี้นี้ก็หวังผลอันใด ขอความหวังผลอันนั้นจงสำเร็จแก่ข้าพระองค์เถิด ข้าแด่มหามุนี ภาคพื้นนี้มีหญ้าเขียวขจี บ่หนาวเกินไป บ่ฮ้อนเกินไป หาอาหารได้ง่าย บ่แร้นแค้น จาวนาหว่านพืชบ่อยๆ ฝนก็ตกลงมา จาวนาก็ไถนาบ่อยๆ แว่นแคว้นสมบูรณ์ไปด้วยพืชพัณฑ์ธัญญาหาร พวกยาจกตี้เตี้ยวขอทานบ่อยๆ เป๋นผู้ขอทาน ตานบดีก็ได้หื้อตานบ่อยๆ เนี่ย อันนี้คือเป๋นกำตี้ต้านพระกาลุทายีเปิ้นได้นิมนต์พุทธเจ้า นะ ในอรรถกถาอปทานนั้น พระเถระเปิ้นยังบรรยายสถานตี้ต่างๆ ตี้พระองค์จะต้องเสด็จผ่านไปว่ามีอะหยังต่ออะหยัง มีตึงพืชตึงสัตว์ มีตึงอากาศ มีคน มีสระน้ำ สองข้างตางมีบ้านเรียงราย ประชาชนตังหลายมีความศรัทธาเลื่อมใสนับถือพระรัตนตรัย ถ้าเป๋นธรรมเมืองนี่เปิ้นจะฮ่ำไปแล้วเนาะ ต้นไม้นั่นต้นไม้นี้ ดอกนั่นดอกนี้ มีนกน้อยนกใหญ่ ในธรรมนี่เปิ้นฮ่ำไปม่วนเหมือนกั๋น พระองค์ก็ทรงฮับอาราธนา แล้วก็มีภิกษุตวยต๋ามเสด็จไปจ๋ำนวน 20,000 รูป พระองค์ก็ทรงพิจารณาดำริว่ากาลุทายีปรารถนาจะหื้อเฮาไป เฮาจะทำความดำริของเธอหื้อบริบูรณ์เน่อ พระองค์คำนึงว่าก๋านเสด็จไปครั้งนี้จะทำหื้อคนตังหลายจ๋ำนวนนักได้บรรลุคุณวิเศษ ก็ทรงฮับอาราธนา เสด็จออกจากราชคฤห์พร้อมกับด้วยอรหันต์ขีณาสพ 20,000 รูป เสด็จไปอย่างบ่รีบด่วนเต้าใด ระหว่างตางก็เสวยผลไม้ต๋ามตี้กาลุทายีพรรณนาบอกไว้ มีหมู่สัตว์สองเท้าสี่เท้า ปากั๋นปู๋จาด้วยเครื่องปู๋จา ดอกไม้ส่งกลิ่นหอมขจรกระจายตลอดทาง ทรงทำก๋านสงเคราะห์จาวบ้านจาวเมืองตลอดทางไปเรื่อยๆ กาลุทายีหรือว่าพระอุทายี ทราบว่าพระพุทธเจ้าเสด็จออกจากราชคฤห์แล้ว กึ๊ดว่าเฮาควรจะถวายรายงาน เปื้อหื้อพุทธบิดาได้เบาพระทัย ก็เลยอาสาล่วงหน้าไป ก็เลยเหาะ พระกรุทายีเป๋นอรหันต์แล้ว เหาะไปตี้พระราชนิเวศน์ พระเจ้าสุทโธทนะทอดพระเนตรหันใส่กรุทายียืนอยู่ก๋างอากาศ บ่เกยหันตี้ไหนมาก่อน ก็เลยถามว่า ต้านเป๋นใผ พระเถระก็ตอบว่า อาตมาภาพเป๋นลูกของพระพุทธเจ้า ผู้บ่มีอะหยังมาเปรียบปาน ดูก่อนมหาบพิตร พระองค์เป๋นพระบิดาของพุทธเจ้า ผู้เป๋นพระบิดาของอาตมาเหมือนกั๋น พระองค์อายกาคือปู่ของอาตมาโดยธรรม พระเจ้าสุทโธทนะก็มีพระทัยยินดี นิมนต์หื้อต้านนั่งแล้วก็ฮับบาตร ทรงนำโภชนะอาหารอันดีมาใส่บาตรจ๋นเต๋ม พระกรุทายีฮับบาตรแล้วก็ลุกขึ้นแสดงอาก๋านจะฮับ พญาเจ้าเมืองตรัสว่า นิมนต์ต้านฉันก่อนเต๊อะ ลูกเหย ฉันก่อน พระเถระกรุทายีก็บอกว่า มหาบพิตร อาตมาภาพเนี่ยจะไปฉันตี้สำนักพระศาสดา บ่าเดี่ยวนี้พระศาสดาทรงมีภิกษุแถม 20,000 รูปตวยต๋ามเสด็จมา ก่ำลังจะมาเยี่ยมมหาบพิตร บ่ากองป้อได้ยินกำอย่างอี้ พระบิดาก็คือพระเจ้าสุทโธทนะ ได้ยินกำอย่างอี้ก็ว่า โอ้ ต้านฉันบิณฑบาตนี่ก่อน ฉันนี่ก่อน เสร็จแล้วก็เอาบาตรไปตี้อื่น แล้วก็ก้อยเอาไปถวายพระศาสดา ขอต้านจงมาฮับบาตร แล้วก็นำไปตึงวันตึงวัน เนี่ย เอาไปหื้อลูกเฮาระหว่างตางจ๋นกว่าลูกเฮาจะมาเถิง กรุทายีก็ฮับอาหารเอาไปถวายพุทธเจ้า พระองค์กล่าวอนุโมทนา ทำหื้อผู้คนตี้อยู่ในพระราชนิเวศน์ตึงหมดเนี่ยเกิดความศรัทธา ทั้งๆ ตี้บ่ได้ปะได้หันพระพุทธเจ้ามาเมิน ทุกคนก็ต่างตั้งหน้าตั้งต๋ารอคอย ขณะตี้กู้คนหันอยู่หั้น ตั๋วต้านกรุทายีก็ป่อยบาตรลอยไปในอากาศ ตั๋วต้านก็เหาะตวยไป